সাবিয়ার ইস্তিরি বানাইতে কুন মিস্তিরি, সে বড় মন্তাজ কারিগর মনারে, সে বড় আজব কারিগর। সাবিয়ার ইস্তিরি বানাইতে কুন মিস্তিরি, সে বড় মন্তাজ কারিগর মনারে। এই, ইতা কিতা আলত লাগাইছো বাড়ির মাঝে? ঘরো কিতা থাকতে দিতে নায় নি? খাওয়া খেস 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 খেস। ও রোজাইন বাবার বাপ, ইতা গান গাইয়ার বাবা, বুঝছো নি? চিল্লাইরাম না। আধ্যাত্মিক জগতে তুমারে স্বাগতম বাবাজি। গান কিতা বুঝোস নি বেটা? আন্দু খালি বে বে করলে গান অয় না, উঙ্গা বুঝতুন দি ফুয়া। শুনো দুর্গা, আমি কিতা বে বে করি নি? আচ্ছা দেখি তাই তুমি একটা গান গাও, আমি হুনি তাই তুমি একটা বালা গান গাও হুনি। তে হুন গান কারে কয়, কি সুন্দর এক গানের পাখি, মন নিয়া সে খেলা করে, হায় কি সুন্দর এক গানের পাখি, মন নিয়া সে খেলা করে। ইতা কিতা লাগাইছো বাবা ফুয়ায়? হায় রে হায়, ইনো ফাইজলামি দেখছো কিতা? ইগু বিখ্যাত শিল্পী ফকির আলমগীরর গান। ও বা, আলমগীর বেটা আমরার গাঁওর কিন্তু। তানরে তুই চিনতে নায়, তান গানও তুই বুঝতে নায়, তুই অইগেলে অল্প ফুয়া। ও হুনছাইন, এরে হুনো রে, ও বা, তান গান মাত মাতিও না, আব্দুল হাকিমর লগে, বুঝছো নি? আব্দুল হাকিমে কত ফকিরর গান জানইন। হাছা কইরে নি, তে আর দেখি জানো ফকির আলমগীরর একটা গান বাবারে কইয়া হুনা, আর যুদি পারস না, তে বুঝি লাইবে বাবার লগে কিলা টক্কর লয়। এরে হুনো বা, আমি কিন্তু ফকির আলমগীরর গান পারি না, তবে ফকির জাহাঙ্গীরর গান পারি রে বাবা, বুঝছো নি? ফকির জাহাঙ্গীর? এইন আবার কে বে? এনরে তো কুনুদিন চিনলাম না। তুমি তো হুনতায় না রে বাবা। এইন অইলা বিরাট শিল্পী, বুঝছো নি? বুঝছো নি গো ভাইজি? মাঝে মাঝে আমরার বাড়িত আইয়া তাইন গান গাইন। কিতা কিতা? আমরার বাড়িত আইয়া গান গাইন? দেখি, এই, দেখি ফকির জাহাঙ্গীরর একটা গান গাইয়া হুনা চাইন, হুনি। তে হুনো। দুইটা টেকা দেও গো মাইজি আমারে, 14 গুষ্টি টানিয়া নিমু কইবরে। চুপ, চুপ, হারামজাদা। ইতা কিতা হুনাস আমারে? দুইটা টেকা। বন্ধ করিল। এই, আমারে মারতায় কেনে? মাইজিরে জিগাও। আমরার গাঁওর জাহাঙ্গীরে প্রত্যেক দিন এই গান গায়, প্রত্যেক দিন এই টেকা নেয়, নান কইছি। বাতেশা বানু, আমার লাঠিটা ভাঙ্গাইও না, ফুয়া নেওগি হরাইয়া কইলাম। কেনে হরাইয়া নিতাম? ফকিরর গান তো তুমিও গাইছো। আল্লাহ মাবুদ, ই ফকির, হি ফকির নায় রে গো আসিফর মা। ও না, তার ফকির যেমন আটবা থাকে। তুই মারছিস, এই, হরি যা, হরি যা, মারি বেড়াই দিমু গা। খবিস কুনানোর, খালি অকল তার মুখ পাতার পরে। আও, করো, করো। আই যাই রে বাপ না ফুয়া। আও, আও, বাতেশা বানু, আও, করো। আল্লাহ মাবুদ। মধুর মধুর কথা কইয়া চিত্তে দাগা দিল। হায় রে সোনা বন্দে কি দোষে কান্দাইল। মধুর মধুর কথা কইয়া চিত্তে দাগা দিল। হায় রে সোনা বন্দে কি দোষে কান্দাইল। কিতা বেটা আক্কেল আলী, তোরে রে পুত কেউ দুঃখ দিছে নি? তোর লগে কেউ বেইমানি করছে নি রে পুত? তে কিতা বিনা দুঃখে বইয়া গান গাইয়ার নি, হ্যাঁ? আমার লগে বউত বড় বেইমানি অইছে। কিতা কইলে? কেগুর ফুড়িয়ে তোর লগে বেইমানি করছে বেটা? বাবারে ক, বাবা অখন গিয়া জিকা করিলিমু। কেউর ফুড়িয়ে নায় বা, তুমি আমার লগে বেইমানি করছো। আমি তুমার দুঃখেউ গান গাইরাম। ই কিতা কয় বে ফুয়ায়? ও বেটা পুত, আমি কুন সময় বেইমানি করলাম তোর লগে? মনো পড়ের নি? কইছলায় 2 মাসর ভিতরে আমারে বিয়া করাইবায়। কই গেল তুমার 2 মাস? 4 বছর গত অইয়ারলো, অখনো বিয়া করাইবার নাম নাই। ইয়াল্লা, ও বিশ্বনাথ রে পুত, সমস্যা নাই, আব্বায় তুমার কইনা সব মুখায় তুকাইরাম, কিন্তু চান্সও পাইরাম না। চান্সে পাইরাম না মানে? মানে অইলো গিয়া বেটা, খরচ ছাড়া চাইরাম বাবায় তুমারে বিয়া দিতাম। অত টেকা খরচ করিয়া যুদি বাবায় তুমারে বিয়া দেই, বুকে দেয় না রে পুত, কুন সময় স্ট্রোক করিয়া মরি যিমু। অতা একটা মাত অইলো নি? মানষে মানষর ফুয়া বিয়া দেইন ধুমধাম করিয়া, গায়ে হলুদ করিয়া, বড় করি স্টেজ সাজাইয়া, আর তুমি তুমার ফুয়ার বিয়াত টেকা খরচ করতায় তুমার বুকে কাঁপের। ঠিকউ কইরাম, আগে রুজিত লাগো, এরপরে বিয়া। মনো করো আমি রুজিত লাগলাম না, তো কিতা আমারে বিয়া করাইতায় না নি? না, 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 না বাবাজি, ইতা জীবনে অইতো নায়, কখনো নায়, ইতা স্বপ্ন দেখিও না তুমি। ও বা, তুমি তো আর গরিব বেটা নায়, অত সম্পত্তি তুমার, ইতা খাইতো কে? ও বা, তুমারে তো বাবায় কানা লুড়া জন্ম দিছি না। প্রেম টেম করিয়া পারো না নি অকতগু আনতায়, মানষর হুরুতাইন্তে বুড়বুড়িয়া লইয়া আইন। তুই পারো না নি, কন্যা? ছি, ছি, ছি। কিপটামির একটা সীমা রাখিও আব্বা। টেকা বাঁচাইতায় করি ফুয়ারে ইতা কিতা শিক্ষা দিরায়? ছি ছি কও রে পুত, আর থু থু ছিটাও, কুনু লাভ হবে না, বুঝছো নি? বাবার টেকায় তুমার বিয়া জীবনে অইতো না। হ্যাঁ? যাই আর, গুড বাই। ইতা কি জাত মাত? ও আব্বা, ও বা, ও আব্বা। আমি যদি বাপ অইতাম, তুমারে দেখলায় না কিতা করি আমি। ও হাসিম ভাই, দৌড় লাগাই বা, কে তুমারে দৌড়ায়? আমারে কে দৌড়াইতো? কুনু বেটায় না যদি আমারে দৌড়াইতো, আমার বাবা ছাড়া। আমার বাবা বুঝছো নি, মন্তাজ আলী পাগলায় দৌড়াইতো আমারে। হাছা কথা, তুমি তো বালা মানুষ, সরল মানুষ। দুর বেটা, আমি তো বীর বাহাদুর, বুঝছো নি? বিধবা বিরোহিণীর প্রাণ। মাশাআল্লাহ, তে তুমার বাপে তুমারে দৌড়ায় না কেনে? দিনর মন্দরে ভাই, বুঝছো নি? এরে, বাবু উঠিয়া নানি একটা ফকিরর গান গাইছলাম, এর লাগি বুড়া বেটা বাবার নানি, তানর কাউজ উঠি গেছে। ফকিরর গান কিতা হাসিম ভাই? ফকিরর গান রে ভাই, ইতা তো ফকির না অইলে কইতা পারতাম না, বুঝছো নি? তুমরা তো আর ফকির না। ফকির নায়, দরকার অইলে ফকির অইমু। অয়, অয়, দরকার অইলে ফকির অইমু। তুমি আমরারে ফকির বানাও, ফকিরর গান হিকাও। অউ দেখো চাই, আড়ুয়ার কান্দো পাগল অইয়া দুগু উঠি গেছইন। এই বেটাইন, আমি ফকির কিলা বানাই দিতাম পারি নি? ইখান কে জানে? কও, আমরা তাইনর গেছে যাইমু। ওবা, মনাই চাচায় ফকির বানাইতা পারবা নি? না রে, মনাই চাচায় ফকির বানাইতা পারতা নায়, বুঝছো নি? তাইন বুড়া মানুষ। আমার মনে অয় রে ভাই, বুঝছো নি? আক্কেল আলী ফকির বানাইতো পারবো রে ভাই। তুমি কিলা জানলা হাসিম ভাই? এ তো শিক্ষিত বেটা। হুনছি রে, ও দুই ক্লাস কম জানি, টু পাস। আচ্ছা, আচ্ছা, আর কুনু অভিজ্ঞতা আছে নি তাইনর? ই কিতা কথা, আছে, আছে রে ভাই। অউ বয়সো নানি সিলেট টাউনে দুইবার ঘুরিয়া আইছে রে ভাই, বুঝছো নি? আমি তো জন্মর বাদে একবারও পারলাম না। মাশাআল্লাহ, মাশাআল্লাহ। ই মানুষটারে কই গিয়া পাইমু? বাড়ি কুনতা আমরারে দেখাইয়া দেও। দুর বেটা, তুই আসলে একটা আড়ুয়া, বুঝছো নি? ইতা মানষরে গিয়া বাড়িত পাইতায় না রে বাবা। ও, বুঝছি, বুঝছি। অফিসো পাইমু নিশ্চয়। আমার এবলা বুঝছো তুমি। ও ভাই, গিয়া তুকাও দেখো, রাস্তাঘাটো কুনু আরো বুয়াত পাইবায় তারে। আচ্ছা, ঠিক আছে। ফকির বানাইবা তাইন, আর ফকিরর গান হিকাইবায় তুমি। আচ্ছা রে মতই আর রহিম, এই অত কিছু তুমরার থইয়া, তুমরা ফকির অইতায় কেনে? একবার তা কইলাও চাইন, খুলিয়া কইলাও আমারে। দুনিয়াত একটা কিছু তো অওয়া লাগবো, আমরা না অয় ফকিরই অইলাম। ও যাও, তুমরার লাখান বউত ফকির গিয়া নানি ইনো পাইবায় রে, বুঝছো নি? যাও। তে মনো রাখিও, আমরারে ফকিরর গান হিকাইয়া দেওয়া লাগবো। অয়, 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 যাই, যাই, যাই। আটো বা, ফকিরর গান হিকা লাগবো। কিতা অইলো? কি উবাই রইলে এখন? ডাক দেও তুমার আব্বারে। আমি ডাকলে বার অইতো নায়, তুমি ডাক দেও। ও হুনো মাত, আমি ডাকমু কিলান? তুমি ডাক দেও। আর কত সময় ইলান উবাই থাকমু? আচ্ছা, দম লও, একটা ট্রিক্স করিয়া বেটারে বার করতে অইবো। এই যে মনাই মিয়া, মনাই মিয়া কি বাড়িতে আছে? আমি থানা থেকে এসেছি, অফিসার। ওসি সাহেব, বাইরে হন, বাইরে আসেন। হ্যাঁ? আব্বা! হ্যাঁ? কিতা কইছো কি মারে হেমনে দি? অনো আমি। আমারে কে জানি ডাকলো বেটা। থানার ওসি সাব কইয়া পরিচয় দিল, কিন্তু হ্যাঁ? ও কিতা কও? আমরা তো দেখলাম না। আমরা তো 15 মিনিট থাকি ইনো উবাত। কিতা কইলি? তুমরা অনো 15 মিনিট তনে উবাত? হ্যাঁ? ও আক্কেল আলী, ই লগে কে? আব্বা, হ্যাঁ? ও যে কইছলায়, পারলে কেউরর ফুড়ি বাগাই আনলিতাম। আইনলাইছি। সাব্বাস বেটা আক্কেল আলী, বউত দিনে এখান বুদ্ধিমানর কাম করছত। বাবার না অইলে 1 লাখ টেকা বাঁচাইছত। ফুয়াগু কার বুঝা লাগবো না নি? আবু লুলু আল মজনে মনাইর ফুয়া, আবু লুলু আল আক্কেল আলী। না, না, হি ঠিক আছে, আইজকু তুই প্রমাণ দিলে তুই যে আবু লুলু মজনে মনাইর ফুয়া বেটা আক্কেল আলী, ও আক্কেল আলী। বিয়ার কাম তো পুরা শেষ, না কিতা? না বা, বিয়া করছি না, বাগাই আনলিছি। তুমি নু কইরায় বাগাই আনলিতাম। দূর হারামজাদা বিয়া অকল, মানুষে বিয়া করিয়া বাগাই আনে, আর তুই বাগাই লই আইছস, বিয়া করছস না, আমার লাগি অখানতা রাখছস এবো। ওরে বা, আব্বা, আবু লুলু মজনে মনাই হুনো, আমি অতটা বুঝি না, তুমি যেখান করতায় কইছো, আমি অখান করছি। ইতা তোর মাথা করছস নি? ওটি মাই, বালা মানষর ফুড়ি, তুমি তুমার বাড়িত যাওগি রে পুত, বাগিয়া আওয়া ঠিক অইছে না তুমার। আমারে মাফ করউক্কা আব্বা, আমার বাড়িত ফিরিয়া যাওয়া সম্ভব অইতো না। আমরার বিয়ার ব্যবস্থা করউক্কা। ইতা আমার পক্ষে সম্ভব নায় গো মাই, বিয়ার কাম যুদি শেষ করিয়া আইতে একটা কথা আছিল, আমি তুমার তানরে আমার টেকা দি বিয়া দিতাম পারতাম না। আব্বা, অতা মাতলে অইবো নি? এরে, ঘরো চাই। এ খবরদার কইলাম গো ফুড়ি, আমার ঘরো হামাইবে না, আমার ঘরো হামাইবে না, খবরদার কইলাম, ইয়াল্লা কইতে লইয়া আইলে বে না, ঠিক না, কলা কথা, দেখবা, দেখবা। বাতেশা বানু, আমি পাগল ফিরতাম নায় কিন্তু, অইলে পাগলর মেশিন ভাঙ্গিয়া নেস্তে নাবুদ করিলাইমু। হুনো মাইজি, তুমার জামাইয়ে কিতা কইরা? পাগলর একবার মেশিন আছে নি বাবা? না থাকলে তুই বনলে কিলা? মাই গো মাই, made in Uganda. হাসিমর বাপ, ফুয়া কিন্তু আমার একলা না, নাইজেরিয়ান ফর্মা। ও বা, উগান্ডা বিষয়টা তো বুঝলাম না রে, বুঝছো নি? ওই যে নাইজেরিয়ান ফর্মা, মাইজির কথা কিন্তু মাইজি আগে আগে কইতা, আজকে কিন্তু ক্লিয়ার অই গেলাম রে বাবা। চুপ হারামজাদা, মার পক্ষ লইয়া মাতরে নি, ভাত কাপড় আমি দেই বেটা। ও দেখো গো মাইজি, তুমি বাবারে কুনতা কইবায় না, না মাতিও, নৌ বাইর অইবা, কইলাও। তোর মায়ে কিতা কইতো, মার্ডার করিয়া লাশ ফালাই দিমু মাটি। আব্দুল হাসিম, আমারে বদুয়া দিস না, ইন্না লিল্লাহি পড়িলা। খানোখা মাতিও না গো মাই, আমি আরো আগে দুইবার ইন্না লিল্লাহ কইছি, বুঝছো নি? অখন আর কইতে পারতাম না, বুঝছো নি? তুমি খানোখা মিছা মাতো, বুঝছো নি? অখনো বাবায় গাড়ু বেঙ্গর লাখান ফালাইরা। কিতা, কিতা? আমি গাড়ু বেঙ্গর লাখান ফাল দিয়ারি, গাড়ু বেং, এই খরগোশর বাচ্চা। এরে, এরে, আমার ফুয়ারে ধমক দিও না, আমার ফুয়া ফিরিস্তা সাবাল। হ্যাঁ? অগুন নি ফিরিস্তা সাবাল, বুড়া পাকনা বেটা, তুরাতুরি কম আমার বয়সী অইয়া হারলো। ই কিতা কও বাবা? আমি অখনো বিয়া করছি না, আমি শিশু বাচ্চা, বুঝছো নি? মাইজি লাখান অখনো বালিকা রইছি। ইতা কারে বুঝাইরে তুই? বিচারা কুনুদিন প্রাইমারি স্কুলর বারিন্দাত পাড়া দিছলা নি? কিতা কইও না, দেশ স্বাধীন অওয়ার পরে, বুঝছো নি, 2 বছর কলেজো ছিলাম, I am Montaz আলী। হ্যাঁ? তে আর বিয়ার দিন কাবিনে বুড়ি আঙ্গুল দি জাতা মারছিল কে? কও না, জলদি কও। কলেজো আছলায় যে জাতা মারলো কে তুমার, কইলাও। আহা, আমি কলেজো পড়ার কথা কইরাম নি, আমি কইছি কলেজো ছিলাম। ও, অখন বুঝিলিছি। তুমি মনো কয় অউ কলেজর চকিদার মামা। দূর বেটা, ইতা কিচ্ছু না। ই সময় নানি নতুন একটা বিল্ডিংর, হউ বিল্ডিংর বাবা ঠিকাদার আছলাম। আর আন্দু মাতিও না রে বাবা, লেখাপড়া জানো না, মূর্খ বেটা, তাইন বুলে ঠিকাদার আছলা। কিতা? আমারে মূর্খ কইরে নি? আইজ তোরে ওই, খালি তুমার বড় বড় ভাত দিতে না। হরি যা, দেখলে নি তোর ফুয়ার হালত? ফুয়া ওগু ঠিক করিলা না, এই যে তোরে পর্যন্ত দিমু গো বাবা। ওই বেটা আক্কেল আলী, ও আক্কেল আলী, ও বাড়ি আছে নি পুত? আক্কেল আলী, দে না। এই, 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 কিতা? না, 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 ইয়ে মানে, ও কি হইছে গিয়া? ও, সরি, আব্বা নি। এরে, তুমি নি উকুঝুকি মাররা এখানে? দেখরায় নি হারামির বাচ্চার তামশা, ঝাড়িতাম আমি, উল্টা দেখি হে আমারে ঝাড়ি দে। তার কিতা করতাম? ই বেয়াদবর লাখান আমার ঘরে দি উকিঝুকি মাররা এখানে। আমার ঘর, আমার দুয়ার, আমি উকি মারমু, ঝাঁকি মারমু। তোর সমস্যা কিতা রে গুলাম বাচ্চা? হ্যাঁ? সমস্যা কিতা কইরায় নি? উবাও, আমি মানুষ দুইজন ডাকিয়া আনি, দেখি মানষে কিতা কয়। ইয়াল্লা, ইয়াল্লা, ইতা কিতা করে বাসি? এই, আক্কেল আলী। উবাও, কেন মানুষ ডাকার কিতা অইছে? আরে কেন মানুষ বাবাইতে কই? হ্যাঁ, মানুষ লাগতো নায় দুইজন, আমরা দুইজন তো আছি। বলো তো বালিকা, তোমাকে কি সাহায্য করিতে পারি? ওই দেখো, এই, তুমরার ইনো কে আনছে? যেছাই আনউক, তারা আইছইন ভালা অইছে, আমার কিছু তারার লগে জরুরি মাত আছে। ধুর মিয়া, তুমার লগে আবার কিতা জরুরি মাত? আমরার মাত অইলো গিয়া আক্কেল আলী ভাইর লগে। অয়, অয়, আমরা ফকির অইতাম চাই, এর লাগি তো অইলো আক্কেল আলী ভাইর দরকার। সাবাস বেটা, জাগা বুঝিয়াউ আইছো। কিতা বেটা আক্কেল আলী, তুই কিতা ফকির কমিটির সভাপতি নি? কিতা মাতো রে বা আব্বা, বুঝছো নি? এ বেটাইন, ফকির সকির ইতা তুমরা কিতা কও রে? ভাই রে বা, তুমি খালি আমরারে ফকির বানাইলাও, আর ফকিরের গান হিকাইবা আমরারে হাসিম ভাইয়ে। আল্লাহ, আল্লাহ, বারো, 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 বারো। Don't touch me, don't touch me. জায়গা, জায়গা। তুমি কিতা তার লগে পাগল অই গেছো নি? আও, বারো। এই খবরদার আমার ঘরো যাইবায় না। খবরদার তার ঘরো যাইবায় না। মার বন্দি। এ বরাবর, আজকু, আজকু কি বানবে পুত রে। ঘরো কেউ আছইন নি? একবার বারোই আইন। ও বা বাবা, ভাই, মা। হ্যাঁ? তুমি কে বা? তুমারে ঠিক চিনলাম না। ওই তোরে চিনলাম না। ইয়াল্লা, আমার না, আমার খান আছে। আমি আমার বইনরে তুকাইয়ার। হুনছি তুমাতান বাড়ি বাগিয়া আইছে। কিতা, কিতা? বাগিয়া আইছে? ইয়া আল্লাহ। না, না, সরি। বাগিয়া আইছে না। হুনছি বাগাইয়া আনা অইছে। অইতো পারে ভাইসাব। অইলে আমি কিতা অউ কাম করমু নি? বুঝছো নি? আমি আড়ুয়া বেটা রে বা। তাছাড়া আমি ভালা মানষর ফুয়া। তুমি বালা মানষর ফুয়া, ইখান বিশ্বাস করতাম কিলা? বিশ্বাস করতায় কিলা? তুমার বিশ্বাস অর না, তুমার মগজর মাঝে কুন্তা নাই। তুমি আমার মাইজিরে জিকা করো, বুঝছো নি? আমিও মাইজির ফুয়া অইলে বাবারে দি আমার বিশ্বাস নাই। মাইজিয়ে কইতা পারবা, না নি গো মাইজি? চুপ, চুপ কর নাটকিলা ফুয়া, আমার কথা কিতা কস রে? এ রে, ফাল মারিও না। তার বইনর খবর জানলে জলদি জলদি কইয়া দিলাও। ছি, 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 ইতা কিতা কও বাতেশা বানু? ছি, ছি, কিতা কও বা? মাইজিয়ে যেখান কইরা, অখান হাছাউ কইরা। তুমি রাস্তাঘাটে যেতা পাও, অতাউ পকেটো লইলাও। তুমার লাখান বাদ মানুষ আর আছে নি সংসারো? বাতেশা বানু, তুমার ফুয়ায় কিন্তু আমারে কালার বানাইলার। তুমি কুন্তা মাতবায় নি না উবাইয়া দেখবায়? ফুয়ায় তো খারাপ কিচ্ছু কইছে না। তুমারে দি তো আমারও বিশ্বাস নাই। ই কিতা কয় বে? ও ভাইসাব, এরে, আমার ইগুন পাগল, ইতার কথা আপনে হুনবা না। আমি ই ধরনর আদমি নেহি হে। ইতা মাতলে অইতো নায়, আমার লগে থানাত চলো। ওই, ওই, ওই রে ভাই, থানাত তো, থানাত কি একটা উন্দা করিয়া নানি। চাইর পাঁচটা বাড়ি কম্বলো দিবা। দেখো, এমনু বাবায় স্বীকার করবা, বড় রে, বুঝছো নি? কেনে মারা লাগে কইয়া দিলাম, বুঝছো নি? বাইরে বলিও না। আমি কিতা স্বীকার আইতাম বেটা? আমি বুলে থানাত গিয়া স্বীকার দিতাম? হি, আমি ভদ্রলোক। এ রে বাবা, ইতা মাতুর না, ইতা মাতুর না, যদি রে বাবা, তুমি তুমার বই বিচারে, এক কাম করো, শুনো, অন্দুর বারে বান্ধিয়া লইয়া যাও, লইয়া যাও বান্ধিয়া। ইয়া আল্লাহ, ফুয়ায় তো বিনা দোষে দোষী বানাইলার, এখন চালাকি করিয়া বাঁচা লাগবো। কিতা বা মুরব্বি, কিতা চিন্তা করো? আপনার বইনরে, বুঝছইন নি, মনাই মিয়ায় বাগাইয়া নিছে। আমি আমার নিজ চউখে দেখছি, বুঝছইন নি? আপনে গিয়া জলদি উদ্ধার করইন। মনাই মিয়া? ইগু আবার কিগু? চলো আমার লগে, তার বাড়িখান চিনাইয়া আনবায়। চল, চল আমার লগে, আয়। আও। কিতা গো ভাইজি? বেটায় বুঝলা কিলা তার বইন মনাই তাই লইয়া গেছইন বাগিয়া। ইখান অবশ্যই বেটা শরীক গো ভাই। আই যাউক্কা, দেখবা, বাতাসা বানু কি জিনিস। কি জিনিস বুঝবা? আও বড়। বুঝবা। এক পাপ করলে আল্লায় ও পাপর মাঝে ফালাইয়া মারইন। পাইমু নি গিয়া? ও ভাই, আয় রে বাবা, ও ভাই, আয়। ও ভাই, আয়, আমার লগে আয়, তুই যে হাত লাইন পাইলে বরাবর। তুমি বাঁচি গেছো রে বাবা। আর নাইলে খবর আছে। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। তুমরারে পাইয়া বড় ভালা অইছে রে। কিতা ভালা অইছে চাচা? হউ দেখো বেটা, মনাই বেটায় তার বইন গুতারে লইয়া আইছে বাগাইয়া। আইজ এ এতিম অইয়া রাস্তায় রাস্তায় ঘুরের, কান্দিস না। এ হে, এরলাগি তো আমরা তাইনর বাড়ি জুয়ান ফুড়ি এগু দেখি আইছি। হ্যাঁ? ফুড়ি এগুর সেলোয়ার কামিজ ফিন্দো নি বে? ওই, ওই, লগে উন্না আছে, কাপড়ের উন্না। বুঝিলাইছি। অউ অগু আমার বইন। ইন্না লিল্লাহ। মনাই চাচা কিমান হারছইন ফুড়িরে চাচি বানাইয়া। ইতা অত সুজা নি। দরকার লাগে তান লগে যুদ্ধ ঘোষণা করমু। সাব্বাস বেটা, তারারে তোর লগে পাইবে, ই গ্যারান্টি আমি দিলাম। এরে, কিতা ফরমাইলাম বেটায়? সঠিক ফরমাইছইন। দরকার অইলে আমার চিল বাহিনী ব্যবহার করমু। আর আমি থাকমু চিল বাহিনীর প্রধান সেনাপতি। না, না, তুই সেনাপতি অইলে আমি কিতা? বাবা রে পুত রে, হে সেনাপতি অইলে তুমি থাকবায় চিলর রাজা। ওই, ওই, হাছা তো, ওই দেখো, আমি ইতা ভুলি গেছলাম। তে আর টাইম নষ্ট করি লাভ কিতা? আমরা চিল রাজ্যত প্রবেশ করি। ওই, ওই, জলদি প্রবেশ করো, আর টাইম নষ্ট করায় কেনে? Let go, let go. আল্লায় বাঁচাইলা। ধন্যবাদ, চাচা। সেনাপতি রহিম! Yes, sir. জলদি চলো। এদিকে। এদিকে, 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 এদিকে। মাইনষে লইয়া যাইন পার্কো ঘুরার লাগি, আর তাইন লইয়া আইছইন স্কুলো। আমারে কিতা স্কুলো ভর্তি করাইতায় নি? হায় রে মাবুদ, ই স্কুলর কত স্মৃতি আমার। হুরুবেলা ই স্কুলো পড়ছি, স্যারর আতো কত মাইর খাইছি, এদিন স্যারে বেরেংসি ভাঙ্গি আমারে পিটছইন। ঠিক করছে। ওটার লাগি কই যে স্কুলখান দেখতে লাগি, বহুত দিনর মাঝে স্কুলো আইছি না। ও আইলাম। ইস, আরে। স্কুলখানও পুরান অই গেছে। আমারও স্কুলর কথা মনো অইছে না, স্যারর মাইরর কথা মনো অইছে? হকলতা মনো অইছে, স্কুলর কথা মনো অইছে, স্যারর মাইরর কথা মনো অইছে। ইয়াল্লা, কত পিটা খাইছি রে। এরে, পাকে আসবে, তুমিও রবি। তোমার বাড়ি কত সমস্যা রে বাবা, বুঝছো নি? কিতা বে, কিতা অইছে? তোমার বাপে ফুড়ি এগু বাগাইয়া লইয়া গেছে গি, বুঝছো নি? ও, অখন ফুড়ির ভাই গেছে না, তোমার তার বাড়িত রে বাবা। আমার আব্বায় ফুড়ি এগু বাগাইয়া আনছইন? হেই, ইতা তোরে কে কইছে? এরে, আমার বাবা এটা নিজ চউখে দেখছইন। বাবায় কুনু মিছা মাত মারি, মিছা মাত মারি গো। এরে, ইতা কিতা হুনি? ইতা হাছা অইবো নি? বিষয়টা হাছা অওয়ার কথা নায়, সিম্পি। অইতেও তো পারে। আমরার উপরে গুসা করিয়া আব্বা তো উল্টা পাল্টা কিছু করতেও পারইন। বইন গো, বেটা যে বেত্তমিজ, বুঝছো নি? আগে অলা নানি অঘটন ঘটাইছে, তার প্রতি বিশ্বাস নাই গো বইন। ছি, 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 ছি। মুরব্বি বেটারে আমি কত ভালা মানুষ মনে করতাম, কিন্তু কিন্তু কিতা? তুমিও তো তার লাখান পাগল। হে কইলো আর তুমি বিশ্বাস করিলায়। কেনে বিশ্বাস করতা না? এরে, আমার বাবায় কইছে না, তোমার বাপে এটা নি বছরো দুখান তিনখান দেওয়াইতা অঘটন ঘটাইন, বুঝছো নি? এই আব্দুল হাসিম, আন্তাজে মাতিস না, থাবড়াইয়া আগুন তুলিলিমু। দেখরায়নি, এরে, আমি মন্তাজ আলী উজবল ভাবে জানোস নি, গালো তু কইয়া দেব দিলে, বুঝছত নি? হাসিমরে, যাগি হরিয়া, আনাই লাত মারমু উড়াইলিমু। কিতা? কিতা কইলে আমারে? দেখতে নি কিচ্ছু? তুই কইলে আমারে দেখতে নি কুনটা? কিতা? কিতা দেখাইবে তুই? দেখি দেখা। এরে, তুমি ইতা কিতা লাগাইলায়? ইতা অলা উগো, বুঝছো নি? ইতা আল্লাহর বারোবার না, ইতারা বাপ পুতে খালি ফুটির বাগাইয়া, বুঝছো নি? উবা রাখ, রাখ। এরে, উবা, দেখো, বুঝছো? এরে, আমার কিন্তু খাসা সন্দেহ অর। দূর হ তোমার সন্দেহ, আন্তাজে খালি মাত। দেখি বাড়ি যাও। বাতেশা বানু, এই বাতেশা বানু, বাতেশা বানু ভাই, বারো যা। কিতা অইছে? কুনু সমস্যা নি তোমার? ও, হুনো, কুনু সমস্যা নি, আমার বিরাট সমস্যা আছিল, বুঝছো নি, সমাধান করে এসেছি। তে আর চিল্লাইরা কেনে? ঘরো আইয়া আনামাতি বও। বাদে বইমু গো, আগে কও আমার বলদ বাইচ্চা কই? বলদ বাইচ্চা? ইগুনু গত কুরবানি ইদো বেচিলিলায়, আমার তো নিষেধ আছে, মানলায় না। হায় রে হায়, এই বলদ সেই বলদ নায়, তুমি যে বলদ জন্ম দিছো, অগুর কথা কইরাম। হে? হাসিমর বাপ, খবরদার কইয়া দিলাম, আমার ফুয়ারে বলদ কইবায় না। আমি চাই না আমার ফুয়া তার বাপ দাদার পরিচয়ে বাঁচুক। মানে, মানে, এই বাড়ি জাঙ্গারি বেটি, তার বাপ দাদার বংশ কিতা বলদ বংশ নি গো? আমি অবশ্যই ডাইরেক্ট কিচ্ছু কইলাম না, ইশারায় বুঝলে বুঝিলিছো। হারামজাদি বাটকুনি, কইলো কিতা বে? জানে ওলা করি উড়িয়া তক্তা বানাই ফালাইতাম। ইতা কিতা অত সুজা নি? আগর দিন আর রইছে না গো, বলাই বাবু। বলাই বাবু? এই, তোর চকুত কিতা আমারে বলাই বাবু লাগের নি? ফলুয়ান বেটা, আমি এখনো স্টিল টং টঙা। আর মাতরায় না কইয়া দিলাম। আসল কথা কইতাম নি? হ্যাঁ? আসল কথা? এই আসল কথা কিতা গো? অউ কথা কইয়া কইয়া হারছত আমারে কতদিন ট্রেনের দিয়া, আইজ আসল কথা কিতা কওয়া লাগবো? কাম নাই কইবার। আমি অবশ্য কেউর দুর্বল জাগাত আত দেই না। হ্যাঁ? আমার দুর্বল বাজু? এই, আমার দুর্বল বাজু কিতা গো হাসিমর মা? এরে, আমি জন্ম থাকি এখনো সবল শক্তিমান। ধুর, ইতা মাত হুনলে আমার শরীলো অ্যালার্জি ফুটবো। থাকো তুমি তোমার ইনো। হ্যাঁ? এই, ফুটকাস দিয়ালা বেটি গো, আইজ তোরে খাইছি। আমার অতা শরীর দেখি আমার লগে তো গিয়ে দেখায় না। এই, ইতা শরীর দি ধরলে নি লড়তে পারতে না। তোমাতান কথা কাজে কুনু মিল পাইলাম না। না, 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 তোমাতানরে দি অইতো নায়। এ, কিতা অইতো না? আমরা কিন্তু সবতা পারি, আমরা হরেক মাল। অয়, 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 আমরা শক্তি, আমরা বল, আমরা সিলেট দল। আমরা কুত্তা, আমরা বিলাই, আমরা লাতিয়াই, আমরা কিলাই। আমরা কাবাডি, ক্রিকেট খেলাই, খেলাই রে ফুটবল, আমরা সিলেট দল। চুপ করো, আন্দু কিতা লাগাইলে বেটাইন? এই, তুমরা পাগল না কিতা? কেউ কেউ পাগল অইন, অইলে আমরা বিশ্বাস করি না। কারণ অইলো, আমরা যুদি পাগল অই, তে ইতা সিলের হিসাব রাখে কিলা? অত মাত না, আমারে কও মনাইর বাড়ি লইয়া যাইবায় কি না? ডাকো বা মতই ভাই, তুমার অগুন ডাকিয়া আনো। ইতা আবার নতুন করি কওয়া লাগে নি? তুমারে নু কইলাম, সিল সহ লইয়া যাইমু। তে ডাকো তুমরার সিলরে, দেখি, আমি মানুষ অগুন্তরে দেখি। মানুষ নায় বা, ইতা পাখি, ভয়ঙ্কর পাখি। হ্যাঁ? সিল ইগুন কিতা পাখি নি? আমি আরো কই জিন ভূত কুন্তা অইবো। ই কিতা কও? তুমি পাগল না কিতা? ইস, ইতা আর কওয়া লাগে নি? অনুমান করি বুঝিলিতায়। অনুমানে বুঝা যায়, তুমি আমরার তনে বউত বড়, তুমার র‍্যাঙ্ক বউত উপরেদি। ইখান যখন বুঝছো, তে আমার লগে তেরেস নেরেস করো কেনে, ডাক দেও তুমার সিল বাহিনীরে। আহা, কইলাম না আমি আছি, হ্যাঁ, সময় মতন ঠিক পাইবে। তে চলো মনাই মিয়ার বাড়ি। অয়, চলো। হই হই রই রই। মনাই মিয়া গেল কই? হই হই রই রই। মনাই মিয়া গেল কই? হই হই। ও বাবা, বাবা, ওরে বাবা, তোমারে আমি তুকাইয়া পাইতাম না রে বাবা। তোমারে আমি তুকাইয়া পাইতাম না। আব্দুল হাসিম, ই আমার করে করে তুকিলে কেনে? কিতা অইছে তোর? এরে, ও বাবা, তুমি যে ফুড়ি বাগাইয়া আইছো না, ইগু আক্তার আলী নিজে কিনে বাবা, নাই, শেষ। ইয়া আল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। এই হারামজাদার ফুয়া, ই আন্দু কিতা মাতস বে, মানষে হুনলে কিতা কইবো আমারে? ও, রসাইন্য মানুষ পাইলাই, কইলো তুমি আর আমি, আমরা তো মানষর কাতারো পড়ি না। ও বা, ইনো ডরাও কিতা লাগি, বুঝছো নি? প্রেম করতে পারলা কথা, প্রেমিকে ডরায় না রে বাবা। হাসিম রে, আল্লার কসম রে পুত, বুঝছস নি? আমি কেউর ফুড়ি বাগাইয়া আনছি না। ই আন্দু আমার উপরে ই তকমতটা তুলিস না রে বা। ও, বুঝছি, তুমি ফুয়ার গেছে শরমাইরায়। শরমাই শরমাইয়া লাভ নাই রে বাবা, একটা কথা আছে নানি, জোয়ান পুয়া ভাইর কামাই। কিতা? কিতা কইতে চাস তুই? তুই কিতা আমার ভাই নি? না, না, ই অরিজিনাল ভাই না, অইলে ধরিয়া নিতা, আর ওই চলি গুষ্টির হিসাবে ধরলাম। হারামর পুয়া, গেলে নি আমার কান্দা থাকি করিয়া? বাড়িত গেলেও জ্বালাস, বারা গেলেও জ্বালাস। এই, তোর উদ্দেশ্যটা কিতা? আমারে বুঝাইয়া ক চাই। দূর হ, তোমার বালাই কেউ করতো না, বুঝছো নি রে বাবা, বুঝছো নি? বালাই কেউ করতো না। আমি তোমার বালাই, তুমি তোমার যেতা তা করো। তুমি ওলা রাস্তায় রাস্তায় কান্দিয়া করো, কার কিতা অইছে? আমি কিতা কান্দিয়ার নি রে? এই ফাটা। আর লুকাইও না রে বাবা, বুঝছো নি? তোমার দুখ আমি বুঝি রে বাবা, বুঝছো নি? প্রেমর বিষয়ে তুমি, বুঝছো নি, আস্তা ছটফটি করো, আমি বুঝলাম রে বাবা, বুঝছো নি? দেখো, দেখো, এই, আমার কিওর দুখ রে? বুড়া বয়সে এগু ফুড়ি আনছিলায় রে বাবা, বুঝছো নি? অইলে মনাই চাচায় ছিনিয়া নিছে গি। আল্লায় তার বালা করতো নায়, বুঝছো নি? আমি তারে অভিশাপ দিলাম তোমার পুয়া হিসাবে, বুঝছো নি? যাও রে, এই বেতালর পুয়া, তোর কিতা নিয়ত, গেলে নি আমার কান্দা থাকি করিয়া? খাড়াও রে বা, খাড়াও। ও বা, তোমার বুক গরম নি, প্রেমর আগুনে জ্বলিয়া পুড়িয়া মরায় নি? দূর, দূর যা, দূর যা। এই যে, আমারে মারো কেনে বা? আমি তো তোমার দুঃখে দুঃখী অইলাম। আমার যুদি অত দুখ বুঝোস, তে আর এক কাম কর, কাইল থাকি কামো লাগ, টেকা রুজি করি আইনা দে আমারে। অখন বুঝছি, বুঝছো নি? টেকার কারণে মনে হয় তুমি ফুড়ি রাখতায় পারলায় না। আর রাখতায় পারবায় কিলা রে বাবা? সারাদিন থাকো খালি ফুর্তি করাত ঘরর মাঝে, বুঝছো নি? মাইজির কান্দাত বইয়া খালি ঝুঁকা উম দেও তুমি। যাও রে, হারামজাদা। এ রে, ভাই, যাও। এ রে, উঠো। তোমার লাঠি লাগাও রে, ভাই, তা তামালি করিও না, বুঝছো নি? এ রে, তুমি মারো আর যেতা তা করো। আমি বুঝলাম, তুমি প্রেমর বিষে নানি। আস্তা শরীর তোমার লইলি যায়। আমি মনাই বেটার বাড়িত গেলাম, ই ফুড়ি উদ্ধার করি আনি। ফুড়ি কি ফুড়ি? ও, তাই না ভাবি। এ, ফুড়ি কি ফুড়ি, এই? কিতা অইলো? আটো না কেনে? উবাই রইলা কেনে? আটিয়া যাইতাম কই? আব্দুল হাসিমর কথা যদি হাছা অয়, তে শরমে মরণ বালা। আমার দিলে সাক্ষী দের, ঘটনা হাছা অইবো। I am sure. অত শিওর অইলায় কিলা? মুরব্বি বেটা, অত খাসা কাম কিতা করবা নি? যুগ পাল্টি গেছে, এখন বয়স্ক মাইনষেও অঘটনটা বেশি ঘটাইন। ঘরো গিয়া পাইবায় হাতন মা। ইলা অইলে আমি ঘরো ঢুকতাম নায়, আমি বাড়িতেই বারই যাইমু গিয়া। কই যাইবায়? যাওয়ার জাগা আছে নি? তোমার বাসাত যাইমু, হনো গিয়া রইমু, সমস্যা কিতা? হে, আমার তো ব্যাচেলার বাসা, আমার লগে আরো দুইটা মেয়ে থাকইন, ইখান সম্ভব নায়। তে আর ফ্যামিলি বাসা একটা ভাড়া করমু। তা করা যাইবো, তবে আমরা একটা ভুল করছি। কিতা ভুল করছি? এরে হুনো, আমার বিষয়টা তোমার আব্বারে জানানিটা উচিত আছলো। আমি ইচ্ছা করিউ জানাইছি না, মনে করছিলাম আব্বারে একটা সারপ্রাইজ দিমু। ইনো সারপ্রাইজর আবার কিতা অইলো? আব্বা তো হার কিপটা, যখন হুনলা অনে তুমি ব্যাংকো চাকরি করো, বড় অঙ্কর বেতন পাও, তখন আমি দেখতা আছলাম আব্বার অনুভূতিটা কিলা অয়। অয়, অয়, এখন আব্বার বউ দেখিয়া তোমার অনুভূতিটা কিতা অয়, ওটাও আমি দেখমু। আল্লায় বাঁচাইতা, দোয়া করো, ইতা কিচ্ছু অইতো না। আচ্ছা, ঠিক আছে, আটো, আটিয়া আটিয়া দোয়া করমু নে। ক জলদি, আমার বইন কই? বিয়া করিয়া কই লুকাই দিছস? ও ভাই, ও ভাই, আল্লাহর কসম করি কইয়ার, তোর বইনরে আমি চিনিও না, বুঝছস নি? হ্যাঁ, তবে আক্কেল আলিয়া ফুড়িয়ে বাগাইয়া আনছে। এ বাড়িত আইয়া আনলে দেখবে না, এগু তোর বইন নি। মিছা মাতো কেনে ভাই? এই মারো বেগুলে, মারো। মারো, মিছা মাতো। এই, এই, আপনি কি লাগবে? মরি যাইবো, মরি যাইবো। লাউর বাবু। কিতা রে হাসিম, অখন আর লাঠি নিয়া কিতা করতে? শেষ পর্যন্ত তুইও আমারে মারলে। তে আর কিতা করতাম গুলামর ফুয়া? তুই আমার বাবার ভালোবাসা, আমার বাবার ভালোবাসারে লইয়া আইছস, তুই আমার বাবার ভালোবাসারে ফিরাইয়া দে। ই ফুড়ি কুন ফুড়ি? তোর বাপর ভালোবাসা না কেগুর ভালোবাসা, ইতা আমি জানিও না রে বাবা, ইগু কেগু। কেনে জানতে না? ও তুই একটু আগে কইলে তোর ফুয়া লগে নাকি গুলোকে গেছে। আইবো নু কই। তুরা অপেক্ষা করো রে বা, লইয়া তো আইবো কইলাম। শুনো, দূর কথা মাতলে অইবো নি? এ রে, আমার গুতা ভাঙ্গি গেছে, তোরে ফিরতাম কিলা রে? ও আমার কথা কইলা। ও যে আমার গুতা ভাঙ্গি গেছে। কথা মাতলে অইবো নি? আমার বাবার ভালোবাসা আমি রেখে দিই। এই, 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 ইতা কিতা করস, হ্যাঁ? ইতা কিতা করস? পালা। আরে মোর বুয়া কোথায় যাচ্ছে আমার হাত পোড়া বানাইয়া? এই, ও নাও তোমরার বুড়ি। ও বা, অগুনি তোমার বইন? হ্যাঁ? না তো। কই দেখি, দেখি। না, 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 এগু না, এগু না। তে আর রে পাগলর বাচ্চা, না আমারে মারলা কেনে? মারা ঠিক আছে রে বাবা, তোমারে মারা ঠিক আছে। ই বুড়ি কইলো কি আমার বাবার, বুঝছো নি? ই বুড়িরে আমার হাতে তুলিয়া দাও, আমার বাবা কিবা বিচ্ছেদের আগুনে পুড়িয়া মররা রে বাবা, বুঝছো নি রে বাবা? এই চুপ কর, কারে কিতা কস? তাইন আমার ওয়াইফ, আমার স্ত্রী, আমি তানরে বিয়া করছি। হে, আক্কেল আলী, বিয়া করছত নি বেটা? ওই আব্বা, বিনা খরচে বিয়া করছি, এখন খুশি তো? ও মা, তোমার স্ত্রী হইতে পারে, অইলে মনে হয় আমার বাপর প্রেমিকা রে মা। এ বেটা পাগলর পাগল, তোর মুখ বন্ধ কর। এ বেটা আক্কেল আলী, বিয়া তো করছস বালা কথা, তোরে আর তোর বউরে খাওয়াইতো তোর কুন বাপে? হুনো আব্বা, আমার বউ একজন ব্যাংকার, 40,000 টেকা বেতন পায়। ওকে ব্যাংকার, ইয়াল্লা রে বাবা, তেরে বাবা, এগু মনে হয় ব্যাংকার নি। এই, তুই এবার অইছস জন খাড়া। ও বাবা পুত, আস্তা 40,000 টেকা বেতন পায় নি? তুই অত পিঠা কেনে রহস্য করিয়া বাবারে খাওয়াইলায়? সরি আব্বা, আমার ভুল অই গেছে। আমি একটু রহস্য পছন্দ করি। শুনো অন্তরুয়া, তুমি রহস্য করার কা তোমার উড়া বাপে উড়া খাইলা, বুঝছো নি? এমন উড়া খাইলা, বুঝছো নি? তার না তো তুমি বিপদো ফালাইলা রে বাবা। এ বেটা হাসিম, আন্দু মাতিস না। ও যে তুমরা মিলিয়া আমারে পিটিলায়, ইতা ঠিক অইছে নি তুমরার? আমরারে মাফ করিলাও রে বাবা মনাইছা, বুঝছো নি? আমরাও রহস্যর মাঝে পড়িয়া না, তোমারে যেতিলছি রে বাবা। আসলে আব্বা, আমিও মজা করিয়া সেন্সিটিভ বিষয় লইয়া আমি নিজেও দোষী। এরে, আইস্তাই কথা দিলাম রে বাবা, ইতা সেন্সিটিভ বিষয় লইয়া না রে, আর কুনুদিন মজা করতাম না। কিতা কও মনাই চাচা? ওই বেটা, ঢং করিয়া চাচার পিঠ নষ্ট, চাচার বানগু খুলিয়া দেও। বান খুলো, বান খুলবে, আড়ুয়া, আড়ুয়া, খুলো, খুলো, খুলো।